މަޑުކުރައްޗޭ. އަދި މަވާދަކަ. ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރޭ ނޫނު މަގޫދޫގަ އަލަށް އިމާރާތްކުރެވޭ ޕޮލިސް ސްޓޭޝަން އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި މަގޫދޫގަ ފުލުހުންގެ އިމާރާތެއް އެޅުމުގެ މަސައްކަތް މިއަދު ފެށިގެން މިދަނީ. މީ އަމާން މުޖުތަމަޢެއް ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއް. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ތެރެއިން އިތުރުވާ ބޮޅެއް. އަދި މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން އަންނަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން ވިދާޅުވި ގޮތުގަ ޑިސެމްބަރު މަހުގެ ކުރިން މިއަދު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އެ ޚިދުމަތް ފެށިގެން ދާނެ، ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެގެން ދާނެ. މީ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ކަށަވަރުވެގެން ދާނެ ކަމެއް. ރަށްރަށުގެ ސުލްހަވެރި އަދި އަމާން މުޖުތަމަޢެއް ގާއިމް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު ނޫނު މަގޫދޫގަ އެމަނިކުފާނު ހުންނެވިއިރު، މީގެ ކުރިން ވަނީ މަގޫދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. އެ ބައްދަލު ކުރެއްވުމުގަ ވަނީ މިރަށުގެ ތަރައްގީއަށް ރާވާފައިވާ މުހިންމު މަސައްކަތްތަކުގެ ތަފްސީލް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. މިގޮތުން މިރަށުގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ގިނަ މަޝްރޫޢުތަކެއް މިއަހަރު ފެށޭނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ޚާއްޞަ ގޮތެއްގަ މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ މަޝްރޫޢުތަކުގަ އެއްބަސްވުމުގަ ސޮއިކުރުމަށްޓަކާ ކުރިއަށްދާ އެއްބަސްވުންތަކުގެ ތެރޭގަ މަގޫދޫގެ ތަރައްގީއަށް ކުރި ހިންގޭނެ ގިނަ މަޝްރޫޢުތަކެއްގެ އެއްބަސްވުމުގަ ސޮއިކުރެވޭނެ ކަމުގަ ވަނީ ވިދާޅުވެފަ. މީގެ ތެރޭގަ މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ރާވާފައިވާ މުހިންމު މަސައްކަތްތަކުގެ ތެރޭގަ އެބަ ފާހަގަ ކޮށްލެވޭ. މިރަށުގެ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުން، އަދި ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުން ކުރިއަށް ދާނީ މޫދަށް އެރޭ ސަރަހައްދެއް ތަރައްގީ ކުރުމާ އެކީގަ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން މިރަށުގެ ހުއްޓިފައިވާ ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތްތައް ވެސް މިހާރު އެމްޑަބްލިއުއެސްސީއާ ހަވާލު ކުރެވިފައިވާއިރު، މާ ލަސްތަކެއް ނުވެ އެ މަސައްކަތްތައް ވެސް ނިންމާލެވޭނެ ކަމަށް. މިއާއެކީގަ މިރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމާ އަދި ރަށަށް ބޭނުންވާނެ އެހެނިހެން އުމްރާނީ ތަރައްގީގެ މަޝްރޫޢުތައް ވެސް ކުރިއަށް ދާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ޚާއްޞަ ގޮތެއްގަ ތަޢުލީމީ އަދި ޞިއްޙީ ދާއިރާއިން ކުރެވޭ މަސައްކަތްތަކަށް އަލިއަޅުވާލައްވަމުން ރައީސް ވަނީ މިރަށުގެ ސްކޫލަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް ވަރަށް އަވަހަށް ހައްލެއް ގެނެސްދެއްވާނެ ކަމަށް، އަދި ޞިއްޙީ މަރުކަޒަށް ދިމާވެފައިވާ ވަސީލަތް ނުވަތަ އިންސާނީ ވަސީލަތް މަދުވުމުގެ މައްސަލައެއް ވެސް ވަރަށް އަވަހަށް ހައްލެއް ގެނެސްދެއްވާނެ ކަމަށް. މިގޮތުން މި ދަތުރުފުޅަށްފަހު އެމަނިކުފާނު މާލެ ވަޑައިގެން ވުޒާރާ މެދުވެރިކުރައްވާ، ޞިއްޙީ ވުޒާރާ މެދުވެރިކޮށް މި ރަށުގެ ޞިއްޙީ މަރުކަޒަށް ބޭނުންވާނެ މުވައްޒަފުން ހަމަޖައްސާ ދެއްވާނެ ކަމުގެ ޔަޤީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. بسم الله الرحمن الرحيم. މި ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، Minister of Homeland Security and Technology، އޮނަރަބަލް އަލީ އިޙްސާން، ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ނޫނު މަގޫދޫ ކައުންސިލް ނާއިބު ރައީސް އަލްފާޟިލް މުދްރިކަތު އަޙްމަދު، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ މޭޖާ ރިޓަޔާޑް މުޙައްމަދު ނަޖާހް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާ ނޫނު މަގޫދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، ނޫނު މަގޫދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ނޫނު މަގޫދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީޚީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމަށްވާ ނޫނު މަގޫދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވާ، އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވައިދެއްވުމަށްޓަކާ، މިނިސްޓާ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކަމިޝަނަރ އޮފް ޕޮލިސް، ނޫނު މަގޫދޫ ކައުންސިލްގެ ނާއިބް ރައީސް، އަދި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. އަދި މިހާރު ކުރިއަށް މިދަނީ ނޫނު މަގޫދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މިގޮތުން މި ފުރަތަމަ ބިންގާ އެޅުން މި ކުރިއަށް މިދަނީ. ބިންގާ މި އަޅުއްވާ ދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން އަދި ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ، މިރަށުގެ ކައުންސިލްގެ ނާއިބް ރައީސް އަދި މި ދާއިރާގެ މެމްބަރު. އަދި ބިންގާ އެޅުމަށް ފަހު މިހާރު މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށިގެން މިދިޔައީ. އަދި ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމުގެ މަސައްކަތުގެ ދަށުން މިއަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭ ނިޔަލަށް ދާއިރުގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ފެށިގެން ދާނޭކަން ދާޚިލީ ސަލާމަތާ ބެހޭ ވަޒީރު ވަނީ ވިދާޅުވެފަ. އަދި މި ރަށްރަށުގެ މުޖްތަމަޢުގެ އަމާންކަމާ، މުޖްތަމަޢުގެ ސަލާމަތްތެރިކަން ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ މަސައްކަތުގެ ތެރެއިން އިތުރުވާ ބޮޅެއް. ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ފެށިގެންދާ ދިއުމަކީ އަމާން ވެއްޓެއް ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރައްޔިތުންނަށް އެކަން ކަށަވަރުވެގެން ދާނޭ ކަމެއް. މި މަޝްރޫޢު ހަވާލުކޮށްފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަނަށް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ނޫނު މަގޫދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ ވެލިދޫއަށް ވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާ ވެލިދޫއަށް ވަޑައިގަތުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަން. ރައީސްގެ މި ދަތުރުފުޅުގަ ފާހަގަކޮށްލެވޭ ކަންކަމުގެ ކަވަރޭޖް ކުރިއަށް އޮތް ވަގުތުތަކުގަ ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން މި ކަވަރޭޖް ނިންމާލާނަން. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.